คนกำลังใหญ่กำลังงามครับ ปีกายเพิ่นมาสร้างเป็นใหญ่ มื้อนี้ก็พ้อกับน้องคนหนึ่งเขาว่าเขาเป็นงานออกมันลาวมา มันบ่แม่นเด้ครับ ทางลาวเขาเจ้าบ่เคยเฮ็ดหยังกินดอกครับ เชื่อผมนี่ เคยไปเห็นเด้อ สิเว้าให้ฟังอีหลีว่าราคาขึ้นด้านหยัง หว่าง 2-3 ปีผ่านมานี่ แถวโคราช แถวชัยภูมิ มันสิมีปัญหาตลอดครับ คันว่าน้ำท่วมก็เป็นสายด่าง ไอ้โรคไวรัสนะครับ ปีนี้ผลผลิตดี ราคาก็เลยถูก อีกอย่างหนึ่งนะครับ บ้านเฮาว่าเกษตรแบบนี้นะครับ ของฝรั่งรถนะ รถเกี่ยวข้าวนะครับ คันใหญ่บ่ครับ แล้วบัดทีนี้เขาก็ได้ผลผลิตดี ยุคมะขามหัวทอง เฮ็ดภาษีเอานะครับ ก็คือพืชตระกูลที่เป็นคาร์โบไฮเดรตนี่ แป้งนี่แม่นบ่ครับ มันก็เฮ็ดมาจากข้าวโพดได้ ถั่วเหลืองได้แม่นบ่ครับ แล้วบัดนี้คันเขาบีบภาษีบังคับให้ทำข้าวอันนั้น ก็ทดแทนนี่ เฮาผู้น้อยก็ต้องอดเอานี่แหละครับ ที่เป็นนี่ รวมสู่เว้าสู่ฟัง พ่อค้าก็ส่ำเสือ คันกินเนื้อเบิด เขาสิกินอิหยัง เขาก็ฉลาด เขาก็เฮ็ดได้คือกัน เขาก็คิดได้คือกัน โอ้ย นิดนึงครับ ซุมที่ชอบเอาเปรียบกันนั่นครับ บ่แม่นเสือเด้ครับ เสือมันกินเหลือไว้กินมื้อหน้า หมาก็เลยฮักหมู่ฮักพวกครับ อันนี้ต้องไปถามกรมวิชาการเกษตรเอาว่าเขาสิให้เป็นอยู่ครึ่งบกครึ่งน้ำหรือเลื้อยคลานครับ ซุมหมู่เฮ็ดจั่งซั้น สวัสดีครับผม อย่าไปโทษให้แล้วกันครับ ปันกันกิน